సో గుంటూరు బైకర్స్ కూడా మమ్మల్ని జాయిన్ చేసి మమ్మల్ని షేర్ చేయడానికి ఇక్కడ వచ్చున్నారు. ఇక్కడ చాలా మంది ఉన్నారు. హాయ్ హలో గుడ్ మార్నింగ్ గైస్, వెల్కమ్ టు గుంటూరు బైక్ రైడర్స్ ఛానల్. మళ్ళీ కొత్త వీడియోతో మేము ముందుకు వచ్చేసాం. ఈరోజు సండే ఫన్ డే యాజ్ ఏ బిగ్ బాస్ సేస్. అండ్ ఈరోజు మన అందరం కలిసి ఒక రైడ్కి వెళ్ళబోతున్నాం. ఆ ప్లేసే వల్లభాపురం. మామూలుగా ఉండదు కదా, పేరులోనే టెర్రర్ ఉంది. చూసారు కదా, ఈరోజు 2 స్పెషల్ బైక్స్ వచ్చాయి మన రైడ్కి. ఒకటి ట్రయంఫ్ రాకెట్ 2300cc అండ్ ఇంకోటి వచ్చేసి డుకాటి అనమాట. మన లాస్ట్ రైడ్ చూసి చాలామంది కొత్త వాళ్ళు ఈ రైడ్లో జాయిన్ అయ్యారు. సో వీళ్ళందరినీ మనం తర్వాత పరిచయం చేసుకుందాం. ఇప్పుడైతే బైక్స్ చూడండి. సో కొత్త బైక్స్ చాలా జాయిన్ అయ్యాయి. లాస్ట్ రైడ్కి ఈ రైడ్కి చాలా డిఫరెన్సెస్ ఉన్నాయి. సేమ్ లాస్ట్ రైడ్ లాగే ఈసారి కూడా గేట్ పడింది అనమాట. ట్రైన్ వెళ్ళిపోయింది. సో అది గూడ్స్ కాదండి, ఈసారి ఖచ్చితంగా ఎక్స్ప్రెస్సే. త్వరగా వెళ్ళిపోయింది, గేట్ తీశారు. అండ్ ఇప్పుడు మనం కూడా స్టార్ట్ అయిపోతాం. ఇంకా ఈరోజు ప్లాన్ ఏంటంటే, గుంటూరు నుంచి కొన్ని బైక్స్ స్టార్ట్ అయ్యాయి అండ్ విజయవాడ నుంచి కొన్ని బైక్స్ వస్తున్నాయి. సో 2 మ్యూచువల్ పాయింట్ ఒక చోట పెట్టారు. అక్కడికి వెళ్ళి మనం వెయిట్ చేస్తే విజయవాడ నుంచి కొంతమంది వస్తారనమాట. చూడండి, ట్రయంఫ్ రాకెట్, ఇది 2300cc. సో గుంటూరు నుంచి ఒక న్యూ రైడర్ అనమాట. సో మాతో జాయిన్ అవ్వడం చాలా ఆనందకరం. సో చాలామంది వీడియో సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారు. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్ అండ్ లైక్ బటన్ కూడా క్లిక్ చేయండి. మీరు లైక్ చేస్తేనే చాలామందికి వ్యూస్ వెళ్తాయి అండ్ మాకు సపోర్ట్ దొరుకుతుంది. సో ఇలాంటి వీడియోస్ ఇంకా మరెన్నో రావాలనుకుంటే ప్లీజ్ డూ లైక్, అట్లీస్ట్ 100 likes ఎక్స్పెక్టింగ్. మేము ఇప్పుడు విజయవాడ దగ్గరలో వారధి దగ్గర ఉన్నాము. ఇక్కడ నుంచి టర్న్ తీసుకొని రైట్ సైడ్ వెళ్ళాలన్నమాట, మేము వెళ్ళాల్సిన డెస్టినేషన్కి. సో అక్కడ ఒక పాయింట్ దగ్గర మేము వెయిట్ చేస్తే విజయవాడ వాళ్ళు అక్కడికి వస్తారు. విజయవాడ నుంచి కూడా ఒక 20 బైక్స్ దగ్గరగా జాయిన్ అవ్వబోతున్నాయి. సో ఈ రైడ్లో చాలా హ్యూజ్ క్రౌడ్ ఉందన్నమాట. లైక్ అప్రాక్సిమేట్లీ 50 బైక్స్ జాయిన్ అవ్వబోతున్నాయి. సో నాకు తెలిసి నేను వెళ్ళిన బిగ్గెస్ట్ రైడ్ ఇదే, 50 బైక్స్. అండ్ దిస్ ఈజ్ రియల్లీ నైస్. ఫార్మేషన్ కానీ అండ్ రూల్స్ కానీ అన్నీ అందరూ సేఫ్గా రైడ్ చేస్తున్నారు. నో మిస్టేక్స్ ఈజ్ హ్యాపెనింగ్. సో మన వెయిటింగ్ పాయింట్ అనమాట అడ్వెంచర్ పార్క్. ఇక్కడ వచ్చేసి గో కార్టింగ్ అండ్
డర్ట్ బైక్స్ ఇవన్నీ ఉన్నాయి. సో ఇక్కడ మన వెయిటింగ్ పాయింట్. విజయవాడలో ఇక్కడికి వచ్చి జాయిన్ అవుతారు. మనకి వాళ్ళు వచ్చేదాకా మనం ఇక్కడే వెయిట్ చేసి విజయవాడలో వచ్చాక వాళ్ళని కొలాబ్ చేసుకొని బ్రేక్ఫాస్ట్ చేసి నెక్స్ట్ డెస్టినేషన్కి వెళ్తాం అనమాట. అది పాయింట్. ఇక్కడ మీరు చూస్తున్న వీళ్ళందరూ రైడర్స్ చాలా ఇంట్రెస్ట్తో చాలా ఇష్టంతో మాతో జాయిన్ అవ్వడం జరిగిందనమాట. మేము పోస్ట్ పెట్టిన వెంటనే దాని ఇన్ఫర్మేషన్ తీసుకొని వీకెండ్కి రైడ్కి అన్నీ సిద్ధం చేసుకొని మాతో జాయిన్ అవుతున్నారు. చాలా హ్యాపీ. దానికోసం మేము వాళ్ళకి థ్యాంక్స్ చెప్పుకోవాలి. రైడ్ సక్సెస్ చేయడానికి ఇంతమంది జాయిన్ అయినందుకు వీఆర్ సో హ్యాపీ అనమాట. థ్యాంక్ యూ సో మచ్ గైస్. ఈ రైడ్లో మరో ఇంట్రెస్టింగ్ టాపిక్ ఏంటంటే ట్రయంఫ్ రాకెట్ 3 అనమాట. అండ్ ఆల్సో పక్కన డుకాటి. వీళ్ళిద్దరు ఫాదర్ అండ్ సన్స్. ఇది హైలైట్ అనమాట. వీళ్ళిద్దరు కలిసి రావడం చాలా బాగుంది. జాకెట్ కొత్తది ఇక్కడ న్యూ రాయి న్యూ జాకెట్ సో విజయవాడ నుంచి ఆఫ్టర్ ఏ లాంగ్ టైమ్ అండ్ లాంగ్ వెయిటింగ్ మొత్తానికి బైక్ రైడర్స్ అందరూ మాతో జాయిన్ అవ్వడం జరిగింది. సో ఇక్కడ హైలైట్ ఏంటంటే మన తెలుగు వ్లాగర్ బైక్ రైడర్ అయిన డైనో వాల్ట్ దినేష్ గారు ఈ రైడ్లో జాయిన్ అవ్వడం జరిగిందనమాట. బెనల్లీ వాళ్ళ స్పాన్సర్తో ఒక చిన్న లాంచ్ అండ్ మీటప్ కోసం డైనో వాల్ట్ ఇక్కడికి రావడం జరిగింది. సో ఆ మీటప్ కోసమే కొంచెం లేట్ అయింది. అక్కడ అయిపోయిన తర్వాత మాతో జాయిన్ అవ్వడానికి ఇక్కడికి వచ్చారు. సో లెట్స్ మీట్ ద విజయవాడ గ్రూప్ రైడర్స్. నేను ఇందాక ఆల్రెడీ మెన్షన్ చేశాను కదా, నేను వెళ్ళినది బిగ్గెస్ట్ బైక్ రైడింగ్ ట్రిప్ అంటే ఇదే. ఇది ట్రిప్ కాదు, చిన్న వీకెండ్ రైడ్ అనుకోవచ్చు. సో ఎన్ని బైక్స్ జాయిన్ అయ్యాయో మీరే చూస్తున్నారు కదా. అప్రాక్సిమేట్లీ 50 బైక్స్ ఈ వీకెండ్ రైడ్లో జాయిన్ అయినాయి. అది కూడా చాలా వరకు లాస్ట్ టైం మేము వెళ్ళిన ముల్లపాడు రైడ్ వీడియో చూసి చాలా ఇంట్రెస్ట్తో చాలామంది చెప్పడం జరిగింది. ఆ వీడియో చాలా బాగుంది, మీరు అందరూ ఇలా గ్రూప్గా వెళ్ళడం నచ్చింది, మేము కూడా అందుకే జాయిన్ అవుతున్నామని. సో ఐఎమ్ వెరీ హ్యాపీ ఆఫ్ దట్. అండ్ ఇంకా కొత్త వాళ్ళు జాయిన్ అవుతారు. గుంటూరు బైక్ రైడర్స్. ఫైనలీ గైస్ వీ మెట్ అవర్ లెజెండ్ తెలుగు రైడర్ డైనో వాల్ట్. నేను ఇతను కలవకుండా వెళ్ళిపోతానేమో, ఈ రైడ్ అంతా కంప్లీట్ అయిపోద్దేమో అనుకున్నాం. ఫైనల్లీ అది జరిగింది. సో హ్యాపీ. అనుకున్న టయానికి రాలేకపోయాం మేము ఇక్కడికి. అయితే గుంటూరు నుంచి మీరు అందరూ వచ్చి ఇక్కడ వెయిట్ చేసినందుకు చాలా థ్యాంక్స్. చిన్న డిస్టర్బెన్స్ ఏం లేదు. దినేష్ అన్న మన కోసం వచ్చారు. సో ఆయన కోసం కొంచెం డిలే చేసుకొని ఆయనతో పాటు కలిసి రావడం మనకి ఎంతో ఆనందం. సో ఒకసారి దినేష్ అన్నని మాట్లాడాల్సిందిగా కోరుతున్నా. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ చాలా చాలా థ్యాంక్స్. మీరు అందరూ వచ్చి అట్లీస్ట్ ఇక్కడ నా కోసం వెయిట్ చేసినందుకు చాలా థ్యాంక్స్. చాలా మంచిగా అనిపిస్తుంది. అండ్ నేను వచ్చింది యాక్చువల్ మీతో రైడ్ చేయడానికి, మీతో ఇంటరాక్ట్ అవ్వడానికి. మన అందరు బైకర్స్కి ఆ బైక్లో ఉన్న టెక్నాలజీ, ఆ ఫీచర్స్ అవన్నీ ఎక్స్ప్లెయిన్ చేయాలి. వాళ్ళ ఆ పవర్ని ఎలా అకౌంటబుల్గా యూజ్ చేయాలి, ఆ పవర్ని ఎంత రెస్పాన్సిబుల్గా యూజ్ చేయాలి, దాని ఫస్ట్ ఆ బండి ఒక క్యారెక్టర్ తెలుసుకుంటేనే మనము రెస్పాన్సిబుల్గా దాన్ని నడిపించగలుగుతాము. మనసు లోపల ఎవరికి చెప్పుకోలేని ఆ ఎంటీనెస్, ఎవరికి చెప్పుకోలేని ఆ గాయాలు ఏదైతే ఉన్నాయో అది హీల్ చేసేది నేచర్ అన్నమాట. బికాజ్ మనం రైడ్ చేస్తున్నప్పుడు నేచర్ ఇస్ రెడీ టు ఎంబ్రేస్ అస్ ఇన్ హర్ ఆర్మ్స్. మదర్ నేచర్ రెడీగా మనని ఎంబ్రేస్ చేసుకునే ఫీల్ వస్తుంది ఈ బైకింగ్ కమ్యూనిటీ అనేది. ఎందుకంటే దీంట్లో ఎటువంటి కాస్ట్ లేదు, కమ్యూనిటీ లేదు, ఎటువంటి ఫీలింగ్ లేదు, సుపీరియారిటీ ఇన్ఫీరియారిటీ ఫీలింగ్ లేదు. ఈరోజు మీరు చూడొచ్చు 150cc బైక్ నుంచి 1000cc బైక్ వరకు ఇక్కడ ఉంది. V4 బైక్ కూడా ఇక్కడ ఉంది. అందరు వచ్చారంటే అది ఒక మ్యూచువల్ రెస్పెక్ట్. ఒక బైకర్గా ఒక బైకర్కి చూపించే రెస్పెక్ట్.
అది హైలైట్. నా కోసం టైం తీసినందుకు ఐఎమ్ వెరీ వెరీ గ్రేట్ఫుల్ టు యూ అండ్ వెరీ గ్రేట్ఫుల్ టు గాడ్ ఫర్ సచ్ అ బ్యూటిఫుల్ బ్రదర్హుడ్. సో గుంటూరు బైకర్స్ కూడా మమ్మల్ని జాయిన్ చేసి మమ్మల్ని చీర్ చేయడానికి ఇక్కడ వచ్చున్నారు. ఇక్కడ చాలా మంది ఉన్నారు. Cheers to the biking brotherhood! సో ఇక్కడ ఇంతమంది గ్యాదర్ అయ్యారు. ఐఎమ్ వెరీ వెరీ గ్రేట్ఫుల్ టు ఈచ్ అండ్ ఎవ్రీ వన్ ఆఫ్ దెమ్. దే ఆర్ హ్యావింగ్ దేర్ ఓన్ ప్లాన్స్ బట్ స్టిల్ దే హ్యావ్ స్టాప్డ్ బై టు గ్రీట్ మీ అండ్ విష్ మీ. చాలా థ్యాంక్స్. సూపర్. చాలా థ్యాంక్స్ వచ్చినందుకు. అదే ఇది చాలా రోజులుగా వచ్చాను, మళ్ళీ వస్తాను. చాలా థ్యాంక్స్. నాకు వచ్చిన చిన్న కంప్లైంట్ అయితే రూల్స్ అన్నీ కూడా లైన్ ఫార్మేషన్స్ కానీ ఓవర్టేకింగ్స్ కానీ కంపల్సరీగా మీరు పాటించాల్సిందే రూల్స్ ప్రకారం. అది మీరు అసలు ఓవర్టేకింగ్ అసలు చేయొద్దు. ఓకేనా గాయస్? గ్యాప్ డిస్టెన్స్ వచ్చేసరికి మినిమం ఒక 5 to 10 feet డిస్టెన్స్ అనేది మెయింటైన్ చేసుకోండి. అన్ని బైక్స్ అన్నీ ఒక లైన్లో ఉంటే ఈ RX-100 మాత్రం వాటికి అన్నిటికంటే ముందు ఇలా పార్క్ చేశాడనమాట. సో అది యాటిట్యూడ్ అనమాట, ఆ బండిలో ఉన్న యాటిట్యూడ్ అది. సో డైనోవాల్ట్ అండ్ బెనలీ రైడర్స్ గుంటూరు బ్రేక్ఫాస్ట్ చేయడానికి వెళ్ళి మళ్ళీ అటు నుంచి రిటర్న్ విజయవాడ వెళ్ళిపోతారనమాట మీటప్ కోసం. సో ఆఫ్టర్ డైనోవాల్ట్ లెఫ్ట్ ఇంకా రిమైనింగ్ బైకర్స్ విజయవాడ నుంచి కూడా కొంతమంది జాయిన్ అవ్వడం జరిగింది. మేమందరం కలిసి డెస్టినేషన్కి వెళ్తున్నాం, వల్లభాపురానికి. చూస్తున్నారు కదా లొకేషన్లో అన్ని బైక్స్ ఒక్కసారిగా రోడ్డు మీద వెళ్తుంటే రోడ్డు మీద ఒక్కళ్ళు కూడా కన్ను తిప్పకుండా కన్ను ఆర్పకుండా అందరూ మమ్మల్ని చూస్తున్నారనమాట. సో అది చాలా బాగుంది. ఎంతమంది కలవడం ఇంకా చాలా సూపర్. సో వీళ్ళు వచ్చేసి మార్షల్స్ అంటాం. వీళ్ళు ఏంటంటే ట్రాఫిక్ని కంట్రోల్ చేయడానికి కానీ లేకపోతే మన రైడింగ్ ఎవరికి అడ్డు రాకుండా, సో మన వల్ల వాళ్ళకు కూడా ఇబ్బంది జరగకుండా వీళ్ళు చూసుకుంటారనమాట. సో అలా జరిగిందనమాట డైనో వాళ్ళతో ఇంట్రాక్షన్. సో అతను తన రైడింగ్ ఎక్స్పీరియన్స్ అండ్ ఆల్సో తన పర్సనల్ ఎక్స్పీరియన్స్ అండ్ మీటప్ సంగతి కానీ ఇవన్నీ చెప్పారు. మాతో పాటు రైడ్ చేయాలని ఉంది కానీ కుదరక సో ఆయన అనుకున్న స్కెడ్యూల్ ప్రకారం వెళ్ళిపోయాడు. సో ఆ తర్వాత అందరూ రైడర్స్ అందరం కలిసి మన వల్లభాపురం రైడ్కి స్టార్ట్ అయిపోయాం. సో నియర్లీ 32-35 బైక్స్ అనమాట మొత్తం మనకి ఇప్పుడు వెళ్తుంది. ఇక్కడ దారిలో ఏదో హోటల్ ఉంది, అక్కడ బ్రేక్ఫాస్ట్ చేసి వెళ్తాం. చాలా లేట్ అయిపోయింది అనమాట. మేము అనుకున్న దానికన్నా 2 hours డిలేలో ఉన్నాం మనం ఇప్పుడు. సో పర్లేదు, బట్ క్లైమేట్ అయితే మనకు అనుకూలంగా కంఫర్టబుల్గా ఉంది. ఫైనల్లీ బైక్స్ అన్ని స్లో అవుతున్నాయంటే హోటల్ వచ్చేసింది అనమాట. బ్రేక్ఫాస్ట్ కోసం ఆగాలి, అల్లాడిపోతున్నారు అందరూ. చాలాసేపు వెయిట్ చేసాం, నియర్లీ 2 hours ఏమో డైనోవాల్ట్ కోసం. అందుకని అక్కడ వెయిట్ చేసి విజయవాడలో వచ్చిన తర్వాత వాళ్ళు అటు వెళ్ళిపోగానే మళ్ళీ మనం డెస్టినేషన్కి స్టార్ట్ అయ్యాం అనమాట. బ్రేక్ఫాస్ట్ ఎవరూ చేయలేదు. Vijayawada best photographer Pritam is standing in front of us. He has won an Oscar. Achuvani bro మీరు. హాయ్ బ్రో. బ్రో కెమెరా ఫోటోస్ ఇలానే తీస్తారా బ్రో? ఇది కెమెరా ఆఫ్ చేసా బ్రో. పిల్ల నిబ్బాస్ నేర్చుకుంటున్నామన్నా, నేర్చుకోవాలి కదా తొందరలో. కాస్త
ఆఫ్టర్ బ్రేక్ఫాస్ట్ మళ్ళీ రైడ్ కోసం రెడీ అయిపోయారు మా వాళ్ళంతా. లైనప్ అయిపోయాం, గేరప్ అయిపోయాం. అండ్ నౌ వీఆర్ స్టార్టింగ్ గైస్ టు ద డెస్టినేషన్ వల్లభాపురం. ఇంకొక 10 కిలోమీటర్స్లో మనం వల్లభాపురం వెళ్ళిపోతాం. అక్కడ ఏముంది ఏంటి అనేది నాకు తెలీదు. చిన్న ఐలాండ్ అయితే ఉందని చెప్పారు. చిన్న బోట్ జర్నీ కూడా ఉంటుందన్నారు. సో ఆ బోట్ జర్నీ కోసం ఆయన వెళ్ళొచ్చని నేను కూడా ఇంట్రెస్ట్ చూపించాను అనమాట ఈ రైడ్లో. అండ్ మోస్ట్లీ బైకర్స్ అందరు రావడం హ్యాపీ. అండ్ నా బైక్ డామినర్ 400. ఈ బైక్కి మీరు చూసిన ఎక్స్ట్రా యాక్సరీస్ మొత్తం బైక్ బ్యాండిట్స్లో వాళ్ళు ఫిక్స్ చేశారు. ఏమేమి ఫిక్స్ చేశారు, ఏమేమి చేయించారు అనేది ఒక సపరేట్ వీడియో చేస్తాను నేను. ఎట్ లాస్ట్ ఫైనలీ వి రీచ్ టు ద డెస్టినేషన్ గైస్. నాకు రివర్ కనిపిస్తుంది, చుట్టూ పంట పొలాలు, అరటి చెట్లు, అసలు మామూలుగా లేదు ఈ ప్లేస్. ఎటు చూసిన గ్రీనరీ అండ్ వాటర్ తప్ప ఏం లేదనమాట. చాలా బాగుంది లొకేషన్. అండ్ ముఖ్యంగా చెప్పాల్సింది స్మెల్ అండి. ప్యూర్ ఆక్సిజన్ అంటారు చూడు, అలా ఉందన్నమాట ఈ ప్లేస్. సూపర్ ఉంది. అండ్ 35 బైక్స్ అలా రోడ్డు మీద స్ట్రైట్గా ఒకటే లైన్లో వస్తుంటే జనాలు ఎలా చూసారంటే ఆ రియాక్షన్స్ నేను క్యాప్చర్ చేయలేకపోయాను. త్వరలోనే ఆ రియాక్షన్స్ క్యాప్చర్ చేయడానికి కొత్త ఎక్విప్మెంట్తో వస్తాను నేను. అండ్ ఇలాంటి రైడ్స్ చాలా జరుగుతాయి. అండ్ ఇఫ్ యూ సీ హియర్, దిస్ ఈస్ ద బైక్ పార్కింగ్ ప్లేస్ అనమాట. ఇక్కడ బైక్స్ పెట్టేసి హెల్మెట్స్ అన్నీ లోపల పెట్టుకునే ప్లేస్ ఉంటుంది. అక్కడ పెట్టేసుకొని మనం నదిలోకి వెళ్ళిపోదాం. ఇంకా బేసికల్లీ ఎప్పుడో 2 అవర్స్ క్రితమే రావాలన్నమాట ఇక్కడికి మేమందరం. బట్ చెప్పాను కదా, డ్యూ టు సమ్ ఇష్యూస్ కొంచెం డిలే అయ్యడం జరిగింది. అట్ లాస్ట్ ఫైనల్లీ అందరం డెస్టినేషన్కి అయితే వచ్చేసాం. ఇప్పుడు పాయింట్ ఏంటంటే మా చేతిలో ఉన్న హెల్మెట్స్ అన్నీ ఒక చోట పెట్టేసి మేము బోట్ ఎక్కేయాలన్నమాట. ఇంకా గెట్టింగ్ రెడీ ఫర్ దట్. ఇవన్నీ పరిస్థితి ఏంటి? హెల్మెట్స్ అందరా? క్లాక్ రూమ్ మ్యాన్, క్లాక్ రూమ్. థ్యాంక్స్ డార్లింగ్. పేమెంట్ ఇప్పుడే ఏం చేస్తున్నాం? అంత ఫోటోలు ఎలా తీసుకుపోతే అర్థం కదా నాకు. అస్సలు గుంటూరు సరౌండింగ్స్లో ఇలాంటి ప్లేస్ ఒకటి ఉందని అసలు వీళ్ళకి ఎలా తెలుస్తుందో నాకు తెలియదు. కానీ నేనైతే ఫస్ట్ టైం అనమాట ఈ ప్లేస్కి రావడం. చాలా బాగుంది. అండ్ కనిపించేదంతా రివర్, కృష్ణా రివర్ ఇదంతా. సో ఇది ఎంత లోతు ఉంటుంది ఏంటనేది మన పడవలో వెళ్తూ వాళ్ళని అడుగుదాం. కానీ లొకేషన్ మాత్రం ఎంజాయ్ చేయండి. ఐఎమ్ వెరీ హ్యాపీ టు బీ హియర్. చాలా బాగుంది ఈ ప్లేస్. ఇక్కడ లొకేషన్కి వచ్చిన తర్వాత ఫస్ట్ జరిగేది ఏంటంటే ఫోటో సెషన్ అనమాట. మా వాళ్ళు అల్లాడిస్తున్నారు ఫోటో సెషన్స్ ఇక్కడ. పడవ అటువైపు అక్కడ ఇసుక కనిపిస్తుంది కదా, అక్కడ దించేసి వాళ్ళని మళ్ళీ పడవ వెనక్కి వచ్చింది మమ్మల్ని తీసుకెళ్ళడానికి. సో మళ్ళీ మేమందరం కలిపి ఆ పడవలో ఎక్కేసి మేము కూడా అటువైపు వెళ్తాము. అదంతా ఒక ఐలాండ్ లాగా అనమాట. అప్పుడన్నా ఫుల్ గేట్స్ వదిలితే అక్కడ కొన్ని ఇల్లు వచ్చేస్తాయని చెప్పి చెప్తున్నారు వాళ్ళు. మనకి కంప్లీట్ ఇన్ఫర్మేషన్ లేదు.
ఇంకా కొంతమంది ఎక్కొచ్చు, బట్ నేను కొంచెం ఓవర్ వెయిట్ కాబట్టి సరిపోతులే పోనీ అని చెప్పేశాను. మనోడు కూడా వెంటనే తీస్తారు. అండ్ మా వాళ్ళు కొంతమంది అక్కడ ఆగారనమాట. అంటే ఇంకా ఫుడ్ వాటర్ అవన్నీ రావాల్సినవి ఉన్నాయి, అవి తీసుకొని వాళ్ళు కూడా స్టార్ట్ అవుతారని చెప్పారు. సో ఇక్కడ వరకు ఇంకా బయలుదేరిపోయాం అనమాట. జస్ట్ ఎంజాయ్ ద లొకేషన్ గైస్. నేనైతే ఫుల్ ఎంజాయ్ చేస్తున్నాను. జస్ట్ మంచి పని చేశారు. ఓ పాట పాడవా? పాడమంటే సో గైస్ ఎలా ఉంది ఈ లొకేషన్? మామూలు లేదు కదా. జస్ట్ ఒక 5 minutes బోట్ జర్నీ, అక్కడ దింపేసి మళ్ళీ వెనక్కి వెళ్ళిపోతుంది అనమాట. ఫుల్లీ ఎంజాయ్ చేస్తున్నాను. మీరు కూడా ఈ లొకేషన్కి రండి, సరదాగా కాసేపు ఇలా బోట్ షికార్ చేసేసి స్విమ్ చేసి హ్యాపీగా వెళ్ళిపోవచ్చు. సూపర్ ఉంటుంది లొకేషన్ కూడా. అండ్ ఇప్పుడు కింద పడాలి. 40,000 బొక్క. ఏది వచ్చా సార్ నీకు? బెటక్కని దూకేస్తావా కదా? రోజు పడతారా? ఇప్పుడు పట్టలేదా మరి? మాల్లో లేనప్పుడు ఎలా ఉందా ఇప్పుడు? అడాప్టర్ మైక్ ఉందా ఇక్కడ? వచ్చేసామా? సో దించేసి మళ్ళీ బోట్ వెనక్కి వెళ్ళిపోతుంది అనమాట. మళ్ళీ లొకేషన్కి వెళ్ళిపోయి అక్కడ నుంచి మిగిలిన వాళ్ళని ఎక్కించుకొని రావాలి. ఇంకా ఈ ఇసుకలో మా తిప్పలు చూడాలి మీరు. టార్చర్ అనమాట. ఈ ఇసుకలో ఇక్కడ నుంచి ఆ కనిపిస్తున్న చెట్ల దగ్గరికి వెళ్ళాలి. ఇవి గట్టిగా ఉండదంటే ఈ రోడ్డు చాలా ఇసుక అంటే ఎలా ఉంటుందో మీకు తెలుసు కదా. ఇంక ఇక్కడ నడవాలంటే మాకు టార్చర్ అనమాట. కరెంటు సిచ్యువేషన్ ఎలా ఉందంటే ఈ ఇసుకలో 1 kilometer నడిచినా ఒకటే, బయట రోడ్డు మీద 5 నుంచి 10 kilometers నడిచినా ఎంత టైర్డ్ అయిపోతాం అంత టైర్డ్ అయిపోతున్నాం. ఇక్కడ కాసేపు నడవగానే వాచిపోతుంది అక్కడ. సో ఫైనల్లీ ఆ ఇసుక మీద నడిచి అలిసిపోయి ఇంకా ఫైనల్గా వీళ్ళు వేసిన క్యాంప్ దగ్గరకు వచ్చేసాం. అందరూ ఈ క్యాంప్ దగ్గర కూర్చొని సరదాగా వాళ్ళ ముచ్చట్లు చెప్తున్నారు, రైడ్స్ గురించి లేదా వాళ్ళ విషయాల గురించి. అండ్ మాకు వాటర్ అండ్ అవన్నీ తీసుకురావడానికి అక్కడ పల్లెటూరు నుంచి కొంతమంది హెల్ప్ చేస్తున్నారు అనమాట. చాలా స్ట్రాంగ్ వాళ్ళు. గురు ఇటో పొలాలు ఉన్నాయి కదా గురు? బ్రో సీల్ ఓపెన్ చేస్తున్నాడు. ఓపెన్ చేసి ఉంటుంది ఆల్రెడీ. బాబు నువ్వు పక్కిలు బాబు, నువ్వు ఆల్రెడీ ఓపెన్ చేసి ఉంటుంది అని చెప్పాను బ్రో. అఖిల్ బ్రో ఆల్రెడీ ఓపెన్ చేశాడంటే, కాకపోతే వర్మ బ్రోకి తెలియక మళ్ళీ ఓపెన్ చేయడానికి ట్రై చేశాడు.
ఇదంతా ఎవరి బ్లాగ్ లో వచ్చింది? బైక్ రైడర్స్ అనా? ఇదిగో స్వామి ఏం చేయలేక అలా ఉన్నాడు, నిస్సహాయత. చెవులు మూసుకోలేక అలా కూర్చున్నా. అదిగో చికెన్ బ్రో కలుపుతున్నాడు, చికెన్ కలుపుతున్నాడు. బ్రో ఒకసారి ఇది ఓపెన్ చేయవా? తీసుకొచ్చామన్నమాట బిర్యానీ రైస్, అందులో బిర్యానీ మామూలు అదిగో పనీర్ కర్రీ. ఏంటి నువ్వే అసలు ఏం జరిగింది నీకు ఈ మధ్య? ఇంటర్వ్యూ దబ్బింది. ఈ గ్యాప్ లో ఎనీథింగ్ హ్యాపెన్? అయితే ఎందుకుంటారు మొత్తం మీరేనా బ్రో కుక్ చేసింది? బ్రోనే. ఇప్పటిదాకా మేము అక్కడ రాత్రి ఒంగోలు వెళ్ళాడు. ఎందుకు వెళ్ళాడో నాకు తెలియదు. వెళ్ళాడు, ఎందుకు వెళ్ళాడో తెలియట్లేదు అన్న. ఎవరో కళ్ళలేదు. ఫుడ్ టాక్ అప్పుడే వచ్చేసింది, మామూలుగా లేదండి. హోమ్ మేడ్ పులావ్ అండ్ చికెన్ కర్రీ అండ్ వెజ్ వాళ్ళకి పన్నీర్, రైతా, సాంబార్ అదిరిపోయిందంట. అది అందరు చెప్తున్నారు. సో ఎవ్రీబడి ఈజ్ ఎంజాయింగ్ దేర్ ఫుడ్ అండ్ నేను కూడా వెళ్ళి తినాలి. చాలా బాగుంది అన్నారు కాబట్టి హ్యాపీగా అందరూ ఎంజాయ్ చేస్తున్నారు ఫుడ్ని. వస్తాడు కెమెరా గడ్డికి నన్ను ఏమంటారు బాబు? బాగా మూడు ఉత్సాహం తీసే ఫస్ట్. ఆఫ్టర్ లంచ్ అందరూ మంచి ఎంటర్టైన్మెంట్ ఇచ్చారనమాట. డ్యాన్స్లు వేసి మంచి మంచి పాటలకి అందరూ చాలా వరకు డ్యాన్స్లు వేసారు అందరు బాగా. సో మంచి రైడ్తో పాటు మంచి ఎంటర్టైన్మెంట్ కూడా జరిగింది. నెక్స్ట్ టైం మంచి మంచి యాక్టివిటీస్ కూడా ప్లాన్ చేయాలని కోరుకుంటున్నాను. అండ్ మళ్ళీ మా వాక్ స్టార్ట్ అయిందనమాట. ఇంకో ఈ స్కూల్లోకి రాగానే టైర్డ్ అయిపోతాం, అలా ఉంది పరిస్థితి. ఇసుకలో వాకింగ్ అయిపోయాక ఒడ్డు దగ్గరకు వచ్చాక చాలా రిలాక్స్డ్ ఫీలింగ్ వచ్చింది అందరికీ. సో అలా వాటర్ని చూస్తూ రిలాక్స్ అవుతున్నాం. అండ్ అట్ ద సేమ్ టైం బోట్ కోసం వెయిట్ చేస్తున్నాం అనమాట. వాళ్ళకి ఫోన్ చేసాం, బోట్ వాళ్ళు తీసుకొని వస్తున్నారు.
రాగానే ఒడ్డు దాటేసి బైక్స్ తీసుకొని ఎవరి లొకేషన్స్ వాళ్ళకి రిటర్న్ అయిపోతారు. అండ్ కొంతమంది ఆల్రెడీ ఇంకా ఎంజాయ్ చేస్తున్నారు, వాళ్ళు కొంచెం లేట్గా బయలుదేరుతారు. సో గైస్, ఫైనలీ దిస్ రైడ్ ఈస్ గోయింగ్ టు బి ఎండ్ టుడే. అండ్ చాలా బాగా నచ్చేసింది ఈ రైడ్. మేము ఫుల్గా ఎంజాయ్ చేసాం. ఇదిగో మేము వచ్చిన పడవదే అనమాట. అండ్ చాలామందికి ఇంకా ఈ ఎంజాయ్మెంట్ సరిపోక అక్కడే ఉండిపోయారు. వాళ్ళు ఇంకా డ్యాన్స్లు వేస్తున్నారు అక్కడ. కానీ మాకు కొన్ని వర్క్స్ వల్ల మేము ముందుగానే స్టార్ట్ అవ్వాల్సి వచ్చింది. నెక్స్ట్ టైం ఇలా వర్క్స్ ఏం పెట్టుకోకుండా ఫుల్ టైం వాళ్ళతో ఉండడానికి ట్రై చేస్తాను. ఇంకా మంచి వీడియో రావడానికి మీకు చూపించడానికి ప్రయత్నిస్తాం అనమాట. అండ్ గైస్, వల్లభాపురం నుంచి గుంటూరు బైక్ రైడర్ సైనింగ్ ఆఫ్. బై బాయ్, హ్యావ్ ఎ నైస్ డే గైస్.